హలో అండి, నమస్తే. ప్రెగ్నెన్సీ ఈ 9 నెలలు అమేజింగ్ జర్నీ చేస్తున్నటువంటి ప్రతి గర్భిణికి కూడా నా విషయం అండి. మీరు క్షేమంగా ఉండాలి, అలాగే పుట్టబోయే బిడ్డ క్షేమంగా ఆరోగ్యంగా మంచి తెలివితేటలతో పుట్టాలి. ఈరోజు వీడియో గర్భిణీలకు ఎక్కువగా 7, 8, 9వ నెలలో ఎందుకు బ్రీతింగ్ ప్రాబ్లం అవుతుంది, బ్రీతింగ్ ప్రాబ్లం ఏ కారణాల వల్ల ఇలా మీకు ఊపిరి పీల్చుకోవడానికి కూడా కష్టంగా ఉంటుంది, కడుపులో బేబీ పెరుగుతూ ఉంటే మనకు ఊపిరి పీల్చుకోవడం కష్టంగా ఉంటే కడుపులో బిడ్డకు కూడా కష్టంగా ఉంటుందా, వీటన్నిటి గురించి ఈ వీడియోలో తెలుసుకుందాము. అసలు 7, 8, 9వ నెలలో మాత్రమే ఎందుకు ఇలాంటి ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి గర్భిణీలకు అంటే, కొంతమంది గర్భిణీలు చాలా సెన్సిటివ్గా ఉంటారు. దీనికే ప్యానిక్ అయిపోతారండి. ఊపిరి పీల్చుకోవడం కష్టంగా ఉంది, బేబీకి ఏమైనా కష్టం అవుతుందో ఏమో అని అనుకుంటూ ఉంటారు. ఎటువంటి సమస్య ఉండదు, బేబీకి ఎటువంటి ప్రాబ్లము ఉండదండి. మీరు ఏమి టెన్షన్ పడాల్సిన అవసరం లేదు. అసలు ఇలా అవ్వడానికి కారణాలు ఏమిటి అంటే, ఫస్ట్ మీ బెల్లి గ్రోత్, అలాగే యుట్రస్ గ్రోత్, బేబీ గ్రోత్. బిడ్డ కడుపులో పెరిగే కొద్దీ మీ యుట్రస్ కూడా పెద్దదవుతుంది, యుట్రస్తో పాటు కడుపు కూడా పెద్దదవుతుంది. అప్పుడు మీ లంగ్స్ పైన ప్రెజర్ పడడం మొదలవుతుంది. డైజెస్టివ్ సిస్టమ్ ఉంటుంది కదా, దానిపైన కొద్దిగా ఒత్తిడి పెరిగి మీ లంగ్స్ పైన ఒత్తిడి పెరుగుతుంది. ఈ కారణం వల్లే మీకు ఊపిరి పీల్చుకోవడానికి కూడా కష్టం అవుతుంది, వేరే ఇంకేమీ లేదు. ఇంకో విషయం ఏంటంటే, మీరు నిల్చుకున్నప్పుడు అంత ప్రాబ్లం అనిపించదు, మీరు కూర్చున్నప్పుడు మాత్రం ఎక్కువగా ఊపిరి పీల్చుకోవడం కష్టం అవుతుంది. మీరు కూర్చున్నప్పుడు కొద్దిగా మీ కడుపు మీ ఎద భాగానికి టచ్ అవుతూ ఉంటుంది కదా, దీనివల్లే కడుపులో బిడ్డ పెరుగుతూ మీకు ఊపిరి పీల్చుకోవడం కష్టమవుతుంది. ఎలా ఉంటుంది అంటే, స్పీడ్గా మీరు నడుచుకొని వస్తే ఎంత ఆయాసంగా మీరు ఫీల్ అవుతారో అలా అనిపిస్తూ ఉంటుంది. నెక్స్ట్ రెండవ కారణం ఏంటంటే, బేబీ వెయిట్ వేగంగా గ్రోత్ అవ్వడం వల్ల. ఫర్ ఎగ్జాంపుల్ 7వ నెలలో 3/4 కేజీ వెయిట్ ఉందనుకుందాం బిడ్డ, 8వ నెల వచ్చేసరికి 1 కేజీ ఎక్కువ అవుతుంది, 9వ నెలలో ఇంకో కేజీ పెరుగుతుంది. 1 నెల గ్యాప్లోనే బేబీ 1 కేజీ వెయిట్ పెరుగుతూ ఉంటుంది. సో అందువల్ల మీకు ప్రెజర్ ఎక్కువ అవుతుంది, అంతే, భయపడాల్సిన అవసరం లేదు. నెక్స్ట్ మూడవ కారణం ఏంటంటే, మీరు బ్రీతింగ్ తీసుకునే విధానం సరిగ్గా ఉండాలి. అంటే మీరు ఎవరితోనైనా గట్టిగా మాట్లాడడము, మొబైల్లో ఎక్కువగా మాట్లాడడము, గ్యాప్ లేకుండా మాట్లాడుతూనే ఉన్నారు అంటే మీకు కొద్దిగా బ్రీతింగ్ ప్రాబ్లం స్టార్ట్ అవుతుంది. అందుకే ఎక్కువ జోరుగా మాట్లాడకూడదు. గర్భిణీ స్త్రీలు ఎప్పుడైనా సరే జోరుగా మాట్లాడడము, గట్టిగా అరుస్తూ ఉండడము, ఏడవటము, కోపగించుకోవడము, నెగిటివ్ థాట్స్ ఇవన్నీ ఉండడం వల్ల ఏమవుతుందంటే ఖచ్చితంగా మీకు బ్రీతింగ్ ప్రాబ్లం స్టార్ట్ అవుతుంది. గర్భిణీలు ఎప్పుడు కూడా పీస్ఫుల్గా నిదానంగా మాట్లాడడం చాలా మంచిది. దెన్ చాలామంది గర్భిణీలకు కామన్గా వచ్చే డౌట్ ఏంటంటే, ఈ విధంగా బ్రీతింగ్ ప్రాబ్లం అయితే బేబీకి ఆక్సిజన్ లెవెల్స్ కరెక్ట్గా వెళ్తాయా? కరెక్ట్గానే వెళ్తుందండి. మీకు కొద్దిగా ఊపిరి పీల్చుకోవడం కష్టంగా ఉన్న బేబీకి సరిగ్గా ఆక్సిజన్ వెళ్తూ ఉంటుంది. ఎందుకంటే ప్లాజెంటాతో పాటు ఉన్న బేబీకి ఎంత ఆక్సిజన్ కావాలో ఆ ప్లాజెంటా అబ్జర్వ్ చేసుకుంటుంది. సో ఈ విధంగా మీరు ఊపిరి పీల్చుకోవడం మీకు కష్టంగా ఉంది అంటే స్ట్రైట్ కూర్చోవడము, లేకపోతే వాక్ చేశారంటే మీకు కొద్దిగా రిలీఫ్ దొరుకుతుంది. నెక్స్ట్ మీరు పడుకున్నప్పుడు ఎక్కువగా బ్రీతింగ్ ప్రాబ్లం అవుతూ ఉంటే, అస్సలు నిద్ర పట్టడం లేదు, ఊపిరి పీల్చుకోవడానికి కూడా కష్టంగా ఉంది, ముక్కులు మూసుకుపోతున్నాయి అనిపిస్తూ ఉంటే మీరు లెఫ్ట్ సైడ్ తిరిగి పడుకొని నిదానంగా లేచి కొద్దిసేపు వాక్ చేయండి, నీరు తాగండి, బ్రీతింగ్ ఎక్సర్సైజ్ చేయండి. మీకు బ్రీతింగ్ ప్రాబ్లం తగ్గుతుంది. కొద్దిగా మీ చెస్ట్ దగ్గర పెయిన్ ఉన్నట్టు తెలుస్తుంది, అది కూడా తక్కువ అవుతుంది. చాలామందికి ప్రెగ్నెన్సీ టైంలో ఈ విధంగా తెలుస్తుంది, భయపడకండి. నెక్స్ట్ రీజన్ ఏంటంటే బేబీ కిక్స్ ఒక్కొక్క టైంలో ఒక్కొక్క విధంగా ఉంటాయండి. జస్ట్ కిక్ చేసి మూవ్ అవుతూ ఉంటే అది ఒక విధంగా బేబీ యాక్టివ్గా ఉందని అర్థము. బిడ్డ ఒకే పక్కకు మూవ్ అవుతుంది, అప్పర్ పొజిషన్లో కానివ్వండి, డౌన్ పొజిషన్లో బిడ్డ చేరితే కొద్దిగా మీ కడుపు అనేది టైట్గా అవుతుంది, మీ కడుపు పొజిషను, కడుపు షేపే చేంజ్ అయిపోతుంది. సో ఈ టైంలో కూడా మీకు ఊపిరి పీల్చుకోవడం కష్టంగా ఉంటుంది. అస్సలు భయపడకండి. నాకు సెకండ్ ప్రెగ్నెన్సీలో కడుపులో పాప ఉన్నప్పుడు ఈ విధంగా జరిగింది, నేను కూడా ఎక్స్పీరియన్స్ చేశాను. అసలు ఎందుకు ఇలా జరుగుతుంది అంటే, 7 నుండి 9వ నెల వరకు బేబీ పొజిషన్ చేంజ్ చేసుకుంటూ ఉంటుంది. అంటే బ్రీచ్ నుండి సఫాలిక్ రావడము, లేకపోతే వర్టెక్స్ నుండి సఫాలిక్ రావడము, ఇలా జరుగుతుంది. సో అందువల్లే మీకు ఊపిరి పీల్చుకోవడం కష్టంగా ఉంటుంది. ఈ విధంగా జరిగినప్పుడు మీరు స్ట్రైట్గా పడుకొని కొద్దిగా ఆయిల్ తీసుకొని కడుపు పైన లైట్గా మసాజ్ చేసుకోండి. బేబీ వచ్చి కొద్దిగా పొజిషన్ని కరెక్ట్ చేసుకుంటుంది, లేదంటే బ్రీతింగ్ ప్రాబ్లం ఎక్కువ అవుతుంది.
ఈ టైంలో కూర్చోకండి. ఒక సైడ్ కడుపు ఉబ్బుకొని ఉంది అంటే కూర్చోకండి, నడవకండి. స్ట్రైట్గా పడుకొని నిదానంగా ఊపిరి పీల్చుకోండి. ఫ్యాన్ వేసుకొని ఆయిల్తో కొద్దిగా మసాజ్ చేసుకుంటే చాలు, బేబీ పొజిషన్ సరిగ్గా చేసుకుంటుంది. సో ఇన్స్టెంట్గా నాకు రిలీఫ్గా ఉంది, నాకు బ్రీతింగ్ ప్రాబ్లం సరిగ్గా ఉంది, ఎటువంటి సమస్య లేదు. ఈ టిప్స్ అన్ని ఫాలో చేసిన తర్వాత నాకు రిలీఫ్గానే ఉంది, నేను నార్మల్గా ఉన్నాను అంటే ఓకే అండి, నో ప్రాబ్లం. బట్ మీకు కంటిన్యూగా బ్రీతింగ్ ప్రాబ్లం ఉంది అంటే మీరు ఖచ్చితంగా హాస్పిటల్కి వెళ్ళాలి. ఇది కామనే కదా, నార్మలే కదా అని ఇంట్లో కూర్చోకండి. హాస్పిటల్కి వెళ్ళి ఒక్కసారి చూపించుకోండి. దానికి తగ్గట్టు డాక్టర్స్ మీకు మెడిసిన్స్ ప్రిస్క్రైబ్ చేస్తారు. సో ఫ్రెండ్స్, బ్రీతింగ్ గురించి నాకు తెలిసిన విషయాలు మీతో షేర్ చేసుకున్నాను. బ్యూటిఫుల్ ప్రెగ్నెంట్ లేడీస్ అందరికీ ఈ వీడియో యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఏమైనా డౌట్ ఉంటే కామెంట్ చేయండి. హ్యాపీ ప్రెగ్నెన్సీ, బీ హ్యాపీ, కీప్ స్మైల్. మరో ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుస్తాను.